上新上拍攏佇遮，上經典的嘛佇遮。金曲創造大 PK。哦，伊哥是就愛來揣我的，共我彼个錄音室的酒啉了了。我我擋袂牢，講師傅，伊講啊，我就是等你這句。雖然佮伊按呢吼打打鬧鬧吼，但是伊嘛足足濟功夫有放予咱。其實我寫這條歌的時陣，心酸酸，你知無？我講欸，明仔載開會一下。伊講哦，我天光以後就欲出國。我講啊，你當時欲轉來？伊講我毋知。天光以後我就欲離開，所有一切會閣想起。每禮拜請準時收看《上拍台灣歌》。